Amir Hasin by Muay Thai Boitlong Kabul haron dinga ake korbul ha katanga tui far rekeu kewatang sun ka nung maya ding te ka rebo kalen herangam chuang lo ka mai bula hunglam tang hian aron oma asam tanga tui far chuan katar korina khu pha lo chen churon far keu kewa ka phu ngal zo kain her do ra kanin mel ngai ta viu engei ti bana ka ti pahin omson ka tuma nei huk hian tui ka cheng i cheng ve cha kem ne ti chon kalu ka thing wa ta ka ter lai dil ka tla ka wang tui hi ka hlau bura a na yom wak po ka du to lo ka gal do tin in chung lama ka lu ta min en zui rang te ka tak som da da tang son ka re thei kalung zo na kut dain pa ngai ro tin kain thril mol mola ma se a har lu tu kha pa kha ka du po ni tap si lo ka lung phu chu ka ngei tre pani in bol fine ka chuwa ka ka thom no thla ken thut khom nalama chon ka chuak ve cha wa amir po lo um le to ma se in le nga ne ani mel an in byak tu mel vi wo wa mi ra khoi lam mei che nge a ba dang ve mi pakatin min ron en chon ka ding cha ta a mel chu ka rap chi ta ka ni le ngal a mel atang poi aler te hi riat lua lua ko doctor ne so amir chuna tiliam pu ta in mala ma chun ka chuk phe ngal dai bo phul pha fe ka ni bo ka ka mutlat na chungla mon se tan chuen in jing bo rok chu ka thlir bang bang a kalung la chu leng e me mai le ngal a chan la rhe tur om si lo hian ka khu har ngoi ngoi bo ka nui lui sa man lai hun ka ngai to ni mai hian ka khria ka mitla mizoram kan khuar on langa kan nau pan laya limsa ta kan tual sai na ram hnuaya thing purpa kan in fiam na thing kung kan lon na zong zong nen suang tu na chuna chhui kir ngal zut zut ta khang ka thian te u kha tuna chuan a thenin pasalan ne ya a then te poin ram tang ai mo kho tang an om vek to om se nau pan lai hun kha hun lim om lai ber le ngai lai ber alo ni do na ni he thomaran om nak na ka amir len leng ta chun ron chua ka an tok na nin bemol mo boka ka hoisam le a ka mut na tang chun ka thau chuak dai bo amir chuan an karom na thlenga thla aron le le lam chun ka bula ding in en le phong ho bang to a amit mang rum lam ma la hi ka mel rei ngam der si lo ka mel ngai chu ka mel lui thla ta ka lung len na chu lo ma se he pa hian ka ngai to na roti tom vek thung ka bula chu na ron thu thla ve a irla tram to emaron ti chun kalu thengin hnim na chuka khoi niap ni hapa tikhleng nge hne na na ka thong ka ti chu rangoi wung wunga ka phal hun thleng ani maya lom ke chau ne lawin ka chung te po khanan mamo bok don che aron ti supa a bop se je chu thlong doi hin men en rang bo u na weng zat nge india ka ti chu ran nui deu ho ka som thum paru ka ti chun ka meng ko ka ma se apa nu pui ni zat ka ngai tu chhole rul chon om ka ti viu kalu tonge tin ka thau chua ka ani poron thau chuak ve ngal sa chei lai chu arum ti fai turin min te ken ngal wat patima chuan amir itima ma ni iru ma tu ma lui phal ngai lo kha lo te thata amir ai roin ke ba min enin bal hlek po ka hutura ni lawaron ti le ta he pa hian nge mo khre thin ni a de nge ni ang chei kham ru le na ma la chu chuak dai le ngala arum lam pa chun ka kala doctor na tang mate na ka thok ni mai hian kain thria aru chu rum dang zong zong aya za uba ka ano mel bi khlo hlo hian ka thria ka phet kol ma sap hota bol lo po ka hulo mi parum ni se na fai mem le ngal ma se le kharem fel ngai tam le thu ni le ni na ru ma chun ka oma ka chau e ma wa na khu ma chun ka mu za la adu pin mutan wom tak ka zep ka mi chingin ka mu hela ka maya khoi tun oma wang chun kameng chuak re re haya amira nen chun kan moya in dai lo chawani ka maya chuna thalum le hak zela ka en ve re nga khuma ka mo reng chu thin rem bi ngem ti chu ka ngai to wa eng mala chu soi bok si lo emu tu bo ka maron ti chon bu nga ti pal ka ti sapa aku ta vai lu kore ngot
em kin nge mu thil thei reng thei ti ka ngai tu emily aron ti le luk luk ka he pa hi chu phun lo hian om thei thot lo ni hi a ye kam bu chok ro kan ti bi khlei ne a chok ze la ni kha tin kan khum ve hlak hlak ka ka hlau lo ru tu khi a ma ka so ka en let ve ka ra a me la thin rim na me la ran lo bang te po chun ka hlo na re du kin ka khia ka en ka ra ka mai nei le zul hen ron kun ni ama khumasan min dal pet ti ti to arim pa cha chuka hi blu ta arim tui le bok amit mul chu buk chapa arap mi pa hawinan khum thin pu na la khum bok ka khrui ko lang teu hi in vet kol bok nge nang hen ka bula muti chak em sorry nge nang hen ka bula muti chak em ni ron ti chun mak te tu kin ke na ho wa aba han sak lo ta ani bula mut ka du ozong lo i du la ebel nu kho zot ro i bula mut ka chak che te lo om san ro ka chok du te na o ma ka na ma anu le ha kre ngot ka thu soi hi angai poi mo mel vak lo lal fa pa ni wang e mi dang thu pe ka pe thang lo tu ka nga ya ne ya ni ka ring hil to zo a tak salian cha chon men lia khu fe kin ka ring alum na chon men or pha hian bo ka ka tak sa chu khre thiam si lo hena mur er era ka khur deu dar dar bo chu chu mer chon a khria ni ti ka khria emily den ka mu noi lam chu kun chung pe chu na chul hau hawa ka chil ka lem khul bo ka za mani he pa hu ha ki ka zaw thot lo lal fa pa ni lo ma se a mel ring po hian me che tam tak chu hi nge yang ka mu ya chon dam rai hian ron fo pa ka khong deu ko a mui lum vung phung chun cha le da phut ti khe cha thien men nor na sa wa ka mui ka ti kau rol chun a le chun thiam le je chi thena ron hol lu ta ka hai lo ka tak sa chun dang lam na sa ta ka thleng ani ka nei ngai reng reng lo feelings ka nei bo ka ka ngai tu na ta chu chol duk ni mai hian ka khria ka mai a do min war cha thena che ya ka khre thiam lo nar chu ka du ma se min thunun la tu omang mai hian chat son tum la nuwa chun ka thra ma chu chuan a te phur sa te moti turin ka om por chu thram ngal ton tona tho kala hok bok ka dul zona min do ron tu wa sun ka har chuwa ka zupa ami ro chu ka nam ngal to bro tho hal halin ka te ka thok dan pa ngai lo zata wa sun boro ka hi blut ko kok bok eng tin nge olsum ta ka kan khoi tir thei chu po ka mengei em em le ngal amir chon min mel ngora ap mel chu sen de utun bok a ke kor kap ken chu da lo pong de ula ka chil ka lem ko ke hian ang thil nge ka ti ni tunai han kain phal rai tre pa ni kha ka mai ka tuai pu ta ka chuak don tin ka thau nga la ka kutaron man le ngal chot eng wang du le lo tur si min khoi let nge ni haron ti de ro ka a o tang suna thin rim ji khriat thei bok ka folet ba ring chen ka mut pu yang sati na ni lo min tha ro ka chok du tin ka tal dewa a mel chu in se ru tru na a lawam le bo ma se lang lo ang sun ka lang lui tla ta a ron ding chok hal ro er ho ya min mel chu ngur bo na om chu na tang chun ka mel chau ka ra nak thu ka lali na min ron su yang che tin ba tum lam a lo ta kong ka su khar ri bo ro bo ka phus a thin chelen lul lut tu kain fo ti ra bang son phun nok nok chong hian ka chua ka po na fatima nen son kanin mel no lo le ve to e ngei ti a i muang hin room ka ti fai te turin min ti mia wa yum son the chon kalau kalang chu tin ka nek lui khera a au tur chu khereng mai la hoi le to lo chon ka kal ngal nal nal ka room ka thlen chu in bol fain ka in thla ka ka thom thon ron da po tuna chon ka ha thei ta lo amiran ka hak tura ti hau chunal ve huma se hak her ka du lo achan po ko do ang me minin ngai tir tu ni tlata chu bang chu ka thom hu nei sa hi ka du to ka khuma chun ka sam chem ro tir pa hin ka thu wa ka nu te ka be pa bo ka pai ro ka thle ro lai na thi to wa ka nu le ka nau te pa ni ka nei chun ni to mi a wa ani pon lien ve to vi ka ngai ve thei hle ya video call ni vain karum chung vel ka huwa nom melan ti viu le ngal uhu kawan om ve cha kan no pang ber boi te kan ti mai chu na ron tia kan wi ha le kha kha tha de win lo zero la na kina chuan in lo mang en in la siam do na lom tien ka khila
ันบุเวงัดงัดไหมกันูสุกเอนะตุนัชวนอันนี้ปูปะเวตาเวงไหมนูอิทัมชาติโรอินันกอลชาเลรู้ว่าเกย์ปูกัลโลเลตินาปุงโดนะกล่าวทุนตั้มเวทีตัวงเซวตินกัลหิลมอลมุลละบุยมินไงตัวแรงแรงสู่กันชาเนียนังบ้าเบิร์กันอันกอลชาละส่วนอารังเทียงพระเลวหัวตุ้มรออีหม่วงเฮนินูเฮียนอันนี้เตลินตัดลำกับปันเวตัวอีน่าวเตียนกอลตูตูรินิติกันแข็งละอาทิสามส่วนรอนหัววัดติตุ้มโดเนียติจนกระบุกตาเกย์ปุ่นจูจุกังไอตัวเฝ้าเชียนฟอนกันดานหัวชนตุกพระบุลากันดิงะปอนละมันหัดทุกเข้าเชนเอาเน่าจุกแกนะหลายนิดจะตรวจเชนพูดหน่วยส่วนอันอินใช่หน่วยะครูมาตั้งส่วนกัดเฮียร์ตาเร่งะมาเสียมิร์ชัวแกนะฮาวว่างส่วนรุมส่วนละมาส่วนกัดตลอดแรงเอาได้ยะอาทิมเชิดดานเอเมมีอันเนี่ยล้มล้มเหลวยังทิมเงะเฮตียงเอเมว่าเอาอมเทียนิอาทิมเตหิทักวัดตั้งไงกันเองทิมเทนทักวัดรอเซก็จบเงะเงะโดนอ่ะมันนี่กิร์เกริมเส้นเรหุนอดานปางไอเตะบุกินมินรอนเกาเลยอ่ะก็ชัวไลส่วนอันมิร์เลฟติมาส่วนเหล่านี้ดูนะก็รู้ว่าเหล่ามินเหล่าเอ็นดูนะฮัวปฏิมาเมลันวิจัดนาลันไลน์อันมิร์เมลรอดูรคบทุงเห็นถ่วมนะจ๊ะอารมณ์อ้อยเหล่าเลยเตะกระเรบกมาเซก็ไงไปมอดูเหล่าก็ชุดนัดที่นั่นส่วนก็ชุดหลาเอเมลีหากดูรก็เลยเชนในล้อมนี้ยังว่างขัดยังถมนกเห็นเบลไงนี่ลุงอ้อยเหล่าเตี๋ยเขียนเสถียรนรอนเตี้ยมินเมลนั่นสุรละส้มเหล่าขีมขีมะก็ดูหลอมก็ถมนวลเนี้ยก็หักเหล่าวินก็ตีแหวงตามาเซรุกตักสุนันบิดเบกนี่ก็ราบฉีดอารมณ์เทบกสีมาเซอาเซ็กซี่รูแลเพียนบกะโซสุกันเอยะอาตัวเต็มกันอินเบตโตเหล่าปัวรกขบินกันหนอปัวระก็กุตัสนากระบุนสมเหล่าจกินก็ถ่อฮาละมุตุรินกระรุมกับปันบกอาตุกละมากันนมดานตัวรสวยคานกัดเนี้ยเลี่ยมเหล่านี่แหละไงเอ็งมาติละวอมแรงสุกันนิ่งตะกะเจ็ดโตนี่จิงจุยคำรูลินกับบุลารันติงะแกนแรงไล่ส่วนอินเสียมรอกันสู้กังตีนัสนาชัวเมลซุกะอังไงตัวนักเรียนเวกตุ้มเงี้ยละก็เทยชักเหล่ากัดดิ้งชั่วกระเรียะนี่เอมาฝาชัวดอนส่วนอินหักนั่งง่ายเงี้ยยังอาชันโปมีเฮาสะฝนคบนักคบไปยันเตียก็เมียว่าดูใบขบุยกระดำชุ่มพวกกัลเกนเรื่องไงแล้วนะมุ่งเงยะตุนายเฮียนกันมีทุดูป้าวางก่อมชู้นิเซียเละกอร์ฟวลนั่งชุกหาอาชันปนนีระมังอาชวนไม่เชียนทมโนตักสลังตะมันหาเจนเจนเหล่าทัตตากัดชัวชนมินเหล่าเอ็นวงวงอากัดมวยเมลรูรินกัดหุบงาลวะมินฟอบแล้วไปเดสเซกันลืมโตเงยเงี้ยยังนู้ปังเชียร์ตุกเดี๋ยวนั้นตรงนั้นเชียนเดี๋ยวมันตักซูผัวชวกลูกะอากาศงาลนุ่นนุ่นบกถิ่นเชลล์ป้าเดี๋ยวเอาคุ้มฟักมายเนี่ยกระดูนี่ก็จุยเวลเราเทสีแล้ววะก็จุยเวดัดดัตตาการเราจัดเต้าเตี้ยเรียดตัดมาร์เซเดสเอคลาสการเงียชนมินชวนปุยะก็ห้อยเทเรามีเฮาสาวชวกเจ้านั้นในเถียงค่ะกระชวงแหล่แม็กซูนิเซียก็มีเชียนกับมุทุเลลับลับเจล่าอตัวปะมอตอร์เจตุตาชนก็หางาลซกเกยโปฮีทิ้งเงมุดกระดูเอเมไม่เละอาหมาปุินกระดูทว่ามาเซอเมรบุลกอมหัวตังเพฮิชวนกระดูเลสวลก็หุยชวกจุโอ้ยลัลป่าเลกติชวกลวยะอเมรจุพวกเลมักติเซเทียนแคนติขันมินันสุกัลฟัดรอทินกะโกงอาโดมาบัสคาลิฟ่าโคเวลินสองสร้างเบรมากระเดียวชวนอาชวงลำปนินกันกัลแมงบกก็โกงอาวุธในมินหลบปุยตัววางส่วนนัทโฮเลมิดังอมแรงแรงแต่จนสิไปมินเหล่าบูกะอาชูปูอาราวปุยตะเกษตรมโหลันทิลสอร์ฮาวเตชนินอาสางละมาลีฟส่วนกันชาวเซล่ายังไงกันตีโดนปรินซ์เฮสินเตนามิร์โซกเอนะก็เกาดานะวางส่วนอารมณ์วักเหล่าเงี้ยเอมิร์ติกาตกเววันเนี่ยรีสอร์นักกันสอนลูกังตินลีฟตังส่วนมินชัวปุยงาละรีสอร์นถูกเขาปุยจัดตะเคียนันเหล่าเบียก็เขาเสียใจกับทุกส่วนอเมริกันกูน่าตัดสู้กันทุกเวลาส่วนกันด่ากันตัวนายเห็นเขาเวลาร้านอาหารสั่งบริการในดูไบเขาปุ๋ยกับเสียแม่กันเองอามองทุกที่สู้กับสับปินแกนแรงอ่ะแล้วก็รอที่มุกบาทส่วนอเมริกันเป็นปมกลางแล้วเป็นชุดนัดตัวลำเป็นปั่นปุยอ่ะ
เมื่อเดือนมีอมเหลาเชียงเซียวส่วนเฮียร์สโตรนไอตัวตุยเบอร์เบอร์รันชอบบกรู้ชุดเลี้ยงอาส่วนมินดัตลาเกี่ยมินเกกันเนียก็คัลเวทีมีหัวมินป้อมตัวเฮาสูตรหลักๆกินกัมเมลรามรามาร้านสโตรนสูงอ่ะเห็นมินอมเวทเหรอสุดที่ลลฟ้าเมื่อคันป้อมที่สูงมวยเหลาเสียพกกระเหียอันมีไงดันตัวนั้นตัวพ่อไม่ส่วนอาบิลด้วยมินตีกระเหียส่วนอาบิลด้วยโมเมนตีตีกะเรียกัดหินริมแหลมบกรุมสถินามิรสุกเมลาอันนี้ละส่วนมินเมลเวเดอร์ไม่ซีละวะอันนี้ตุรนสบซูเบรคฟาสเอทอกไม่ละอัตุยเมลเอมวังส่วนสิละติพูดงาลรอยรอยเทยไอรอยดูส่วนอามิรสุนัติสุปะอันนี้รอยเลขาฮีเอ็นเดอุมวอลมอลทุงะฟิอันสุไลน์เกย์งาลมอลมละอันตุยตักเซเฮ็ดเตียงอธิลตุยฮีกับเปียนละมากะละเอีลอกะกะหาซุนกะหนอหลุดมลมละกะอิซวะกะฮอยชวกเมจูนะโทเลซุไลมนอมยะเมรซินินเมนแอนทรัปะลัลปะเลอันเนียงซุนอันทิลเอตูรันเอซวงไหลอติกะเทงิลเกลาซุนอันทิลชบะปะคะเตโปดาบังลินเกอิซวะเฟกะอันไงดันตูรกะเรเฟกะกะอิเทนติงตังอะเมรซูรันนุยฮกะเกย์รอจักรตุกินกักคนงาละชู้ชู้เสียงเงออินทิลตีไล่ส่งไว้ตัวรู้เอ็นนมอมเหล่าที่มีดังชู้วินเสถียรนาเตียอันห้อยส่วนงาทับมาเสกละจักรเท่าเท่าอีปัวร์เป่งปงบุกเอมาตีชวนต้องพอต้องเล่นกับบุเลียว่าอันนี้ชวนชู้กันเลยอีสาวหากันเจ็ดส่วนจบมาเห็นตีนักกุศลมาอ่อนพาระกะเล่าวนงาลบกันส่วนนู้ชวนทบกะละหัวยากันก็ถอยจะชุกันเมลเลชินอันนี้รอันเมลป้าไงแรงให้นันตร์บิดเนียนชวนมินซวิงอังดูลดูละลีฟกันชวนเลนัวชวนกัดหัวไอเทยมินหนุ่ยต่อสู่ลุงอ้อยเหลวจัดินอามิเรนส่งเห็นกับพุนสวกละกะมาเซอังไงป่วยหมอเมลเตะเชียมเหลวอาฟอนรอนเรียกวังชวนหนุ่ยต่อเป็นละอากันเหลวแทงว่าตั้งทินฟอนสู่ตาลีฟินหันรู้ชวนป้อนลำปนินมินไก่สวกเลยดอร์ดอระเอ็งฟังอ่ะอาบิลดวงแม่มินเซบอลเงี้ยนี่เลยไม่ชวนอ่ะการบอกส่วนกันลูตาและลินลำปันรถไดรเวอร์ในนาโซนเตียกันตันสวกงาลบกันนัวส่วนมินแวกตัวแต่การปนิชนมินจุยบกะมีเราปุยตักเตโปกังกติรมรุ่มไม่ดูไบดัลินไงมาส่วนกันเดงะอาเราปุยตักเซ็ตอันส่วนก็จันสินหิตสูตรเล่มกล่าวง่ายทะเวตัวอันเฮาสักดันเนลลำเอ็งฟังอามิรฮีมันขนาดเจงเงี้ยในโรคกระเฮาเหล่าทุ่งนักกีฬาลัลลันยังไม่ตัวรันเซียอันคาร์ปันยังรังกัดสักครั้งอันเซย์ที่สุกหุ่นจากเวทักซ์ลัลลินหุ่งซุ่งกันหลูรูเล่นกันกันนัตุราชนันเหล่าดิ้งตลอดชั่วปะซุ่งที่ส่วนจะตะกินอเมริกุสเบียนเหล่าบุกเซล่าอับบุลักกัลเวบุกเนนนวมกัดเต็มยาเหล่าลัลลินหลูดอนส่วนมีปาลีเล่ไม่ใช่ประกาศเทียนนุยสาเห็นกันลำส่วนร่อนปานะสักคิดกินันร่อนกัวเกย์ซุมินเอ็นกาลเดวชับปะเฮตุงเงาฟ้าเมลทะเวปะคาเทนรอนเตียกับผู้สกะกับเบลนูนีที่ตุชุนเอร์น้องเฮนเกอนาอวะหันซ้ำเหล่าตักอับเบลนูนีกับดูอ้องเหล่าไฮกัมมาเรียกันเนียอับเมเชชุนอังกฤษนั่งเซตเฮนรอนเตียกัมมาเรียติอมเจียชูขามุนตีน่าโอ้กีพอชุนกะลูจิบัยเลต้าเอมิลีกันเนียทินกันวิเลนฟัตตาอับเฟลการิงฮัลริงอ๊อตรอเฮลามัยกอมังกอูเตฮูซูติฮานินกอมรอเซตินกอมเรียซุนกะกุตารุนกายฮัลซัตตะอามิรซูรุมฮอตะอะตุลเลมลออิบัตติคอลอซวังอิบุลาทิลอมเรงเรงมิเซงอนอาทิลนุงลออันเซทีนารอนเตลุกะกอมเรียซุนอูซอลตุกซูตูมากะติอาบอกลอกะลังอินุปุยโปลานีลอฮิฮาวงาลุรซุมไมมายาเฮ้กัดลานบ่าวปุยโดนพ่อนี่เราสวนลุตุกไหมอีสับเบ่งตวงเขาค่ะนั่นปัดส่วนเลยรอกำลังเล่มที่ไม่เห็นเป็นกายะกันวีตบอามิระสู้เล่าเราแหวนเล่ไหมมีป้าหูส่วนเป็นเอ็นซีวงวงอ่ะอามิระพอดสุดเถ้าอามินบดุมไรส่วนกันเหลี่ยมมาส่วนเป็นเทียร์เทย์กำมาเรียส่วนรูมามินหลบปุยอ่ะนั่นฟันโอเนบุกอ่ะอารูมพ่อเลียนนั่นเอาตากเซ็ตปังป่าระตำเล่บกเตติเบียร์เนนโอ้ยกูเห็นยังเป็นเงรอนหมูฟูสกเสเลยิ่งดังลำเร็วบกเสียยิ่งบิดมูเลวนร้องโป
ส่วนอีเมลถัดแล้วปกติส่วนก็หลายพวกแนนกันวีตัวปะก็เห็นไอ้กันละละนี่ไม่ตัวตีตะกะอัตเตเตตังนั้นขวักเขินซามีส่วนนุนให้อาวุธอันติดชีนะมาเสกเอาจุสุดเตียงอันนี้ไม่เล่าเมรเทเลฮาร์ซาเตหิอันนี้ไอ้บ้าก็ปุยต่ำตัวให้น้องระวังกันอุณาวาระเราส่วนอาดังลำซักบกะอาลักลุตุกบกะอาบ้ามือดูฟังเรื่องต่างไม่เอาสับฟันดูเป็นคอมตุมหินตามันเดียวอธิสับสับสระอธิสับสับกบุลัยของฟังอ่ะอามิรัชฟักฟักเงี้ยเนียงที่สุกังไอตัวเนวเนวะกิจวัตรอสูรเมลกติกติจุนารนุยหักฮักะกบุชูอามิเบงฮิรุมาส่วนมาหิอาทิเสดอบกมาเสกันอุณาวาสันกันเองเบระอาเกี่ยงอมดมกติเบรอาชันพอกอุณาวดังเมเชตเฮียนมินติดูดาเทียบิกฤตุกะมาเสว่ามีเราต่อจนตู้มันมิ่งติดตัวดังงมงายเลวอติสับสับะกระโหลกฟันผู้ยังเซว่ามีรถเทปโป้กำเฮลันช่วงแหละตัวงับไว้นังตินมินสวบผู้ยเลอะอัดหัวเวงวางไม่เสียก็คมเทิดตัวจีแต่กันเองวันเจ้าเพื่อชนเป็นเกาตีเรียนเถียงดึงทุบการาชนเป็นหลบผู้ยะหมุนไฟต้องให้กันช่วงชวกลุละกันมาละมาเทือดุบทุกสุกันเอ็นเพย์วัตตาแล้วป่าหามีรถก็ไม่รู้ว่าช่วงนั้นนุ่งอาชุนมีทางให้อันรุนแรงแหวงหาจัตตาเกจิลกะเล็มดุอันทลานขรุมรุ่งมาอาศิราชุนหลาลุเพลย์ตัวนอมาอันเดวิดกอร์เฮย์เมื่อไรที่ชุนอันเพลย์ป้าอามิระรุนแข็งส่วนอันทลานนาวางะอาสมมาที่นัดเสียมทักสู้คุยเกียงป้ากันลำปันชุนอังกัลซีจัดชวนเป็นหัลโป้ปอกะกูฮิตชุอันเชลเอาตีกะเร่งมิดขับมีเหล่าแกนซูกำมือจนเหล่ามูนิงเฮียงแกนเสียมทางงาลวัตตาอามิระสุกับบุลารอนดึงมาลำซูเมลงัวระอังไงตัวนักมังตีเชตตะเห็นงอยงอลบกกำมือเนียนซูอินเบลินกัลซอนกันตัวมาอมาเซกะโกงอาเซลอาลามาเป็นปดเล็ดดอร์ตูวางซูอาอมอย่างเห็นกับเบกดอตตากะนุ่งละมาดึงมาเซอาอมลุ่มหนวมสัตเล่อาริมารังซูอามิระนิติกะเฮียกันสักประตุกซูกะหอยชวกงำโตเหล่าชิมสุดาก็มองละมาดังส่วนปีตาร้อนติดทำไมกับไม่จู้อาศัยที่นั่นสวดบทินกะเรียอามิรู้ตักซาเจตุกบเพียนร้อนนุยะเกี่ยมาปุ๊กกัดเจตเตลเฮียลลลป้าก็ไหวกะมิดังอินเชลเอามาเซอามิเห็นเรียตีกะเฮจียงรตุกกับพันจักตักตุนัยส่วนสวาสนาทว่าบ่นนั่งกัจจากกุดซูฟุ่มต้มตะกินก็เกจังสุกะฟรอมตอนโตนะกัดินไงเริงกัดดิ่งะกับเบงบุลารอนกวนเนียมินวัยอินทรชงเวอรอนติเลแคร์เลงาลมาอันนี้เรามาจากตัวซานเองมิได้กันรอนไม่ตัวบกเสียส่วนเฮรินอามิร์งงอาชนกระชามวักวักะสวยเมียสวยเชียมตับติดจวนกระเตียกันสักลึกตุกกันสักตะกะเซ็ตแกนดึงเหล่าไล่กับปุ่มมากกว่าฟังเวกันนี่แกนสาวะอามิดุมเซ็ตอัตเลเดวซาร์สาระอามิเอลาชนอันวิลาซาตีเรียดเล่บกนั่นป้าเห็นป้าเห็นมิตรงาขึ้นรถไฟชนกระตันชนก็คอยยังไงนะผมโตระวังสักคิดอินทรามอ์อินซูมเรตเอาบินลุยตินเอลุตุกตินอุณาวตัวชนรอนนิสางะยามเรียพอสุกันบุลาชนรอนดิ้งเลยอะดิกเชวูกะละกอมดูลมเชียนพวกละเนเวลเอาฮีคอยมอตินมินรอนไกลเลยอะอามิรพอสุนมินทาเวไม่บกก็คอยตีชูมิตรงาขึ้นกะลาวตักเซ็ตบกมิเชิงเนี่ยชูอวยเราเทละวะมาเสียรำขันลัลฟะปาเทบุลแม้ว่าหันไว้จู่จ่าทักดูลตุกเกนเลตาอันทุสุยกระเพาะตัวเหล่านายน์อามิร์จูตราชวกจะเทียนเกน่าอาศัยมายังตีกันเหล่าเอเมลีอิเมลติกมีเหล่าอินรวมเหล่ามีกาเมเรียชนกับเมลเอนจงชวนร้อนเตียกาลูกับทิ้งหงาลนกนุกก็ไหวตีกับเหล่าดูเตี่ยวเหล่าเหม็นไงคู่เหล่าลตุกพลังก็ช้าลงคุยกันกันโดนะกติชวนก็นูมินหมู่ปุยลาอาดัมเหล่าบกซีอาวักสวกเทวักเหล่าติชนก็ทอฮักกะดูไปลลปางเห็นกันมีเจ้ามีป่าเต้นอมเวลวะกันวันเนเจียกะเรวไว้อาชันปวนปุยตั้งตักในหีมีชะตานชวนอัธนัดลากวิหวังจู่หวังชวนอารับมีป่าหีง่ายจวงเหล่าเทละกติตักเซ็ตมาเสียมีรหีเหตียงเร่งนี้ชวนอลากะกัดลมไม่กัดเหล่าตุนาละอาเบลหนูอังไม่มินใจโบเลตักงาละหนูกันเหล่ากลากำเรียตรงอวังชนก็ไงตัวน่าตั้งหัดชัวก็สกเห็นก็หอยชัวกะ
นุปหัดใจทำเมลเซียนเกลี่ยกำเรียนซูเมนลาวนุยเซนเซนาเอาปะเวทกับโตตีเรียดแหลมบกบุยอีลูกกันนิโมข้าแต่อิเชียนทารีมนี่รอนติงอัลซัตตากำเรียนพอชนกันอีทวดช่างอินอาลัมมินปันปุยากันอินสบายนวดชวนกับพี่ดำโดยที่อิชาเร่งเรียงเอ็มยังเงาะกติชวนนุยเลนกับคุศิคีอะไรเทียละว่าจะเทียงอันไหนเมมโปกันอีเราที่นิมินช่างอ่ะอาดัมด้วยตานั้นเป็กเกนจนกำเองเดือกโก้บรูเฟนนั้นเปียดีกระเร่งหลังไม่อะเฮียนอัดโชคเราเชียนิโมคีมันแกนเวทีเจมตินกาโจตามักติดตะกามินเอ็นกับมวดชนด็อกเตอร์กันเนี่ยอีดัดนะฮีโคสิกนิลาวปอนิเตเลียนกระเรียตินกระเรียลตัวป้าอัดซันโปโคสิกสัตเลียจุนิเซเฮตียงเอ็มเฮียนอมกระเร่งเรากัดเช็คจงจงว่าอันนั้นนัดสู้จุนทุ่มลำได้นินกระเรียอันนี้พอสุกขิลเวกะแล้วท้องเราตัวเลยนั่นก็หลุลูกกระดำเทียอันนี้ก็เรียนถูกกับสอยอันเถหัวยะอาตันเตียร์เจ้าวันในบุกเนียนอุลุกตะการินเอ็นกอลชวนอาชัดไม่กระริงกันส่วนเหนูชวนกำมาเรียนชวนลอมทุ่มินขิลมลมละอารมณ์เจ้าสุสัยเคิร์ลเอามาเสอาเมลเลจเจียตระหนักอารมณ์เจ้ากับมุทัยเท้าเอมิลีเอมิราโอกันเรียนดูรินกำมาเรียนชวนเวฮักะเกาเฮียนอาอัดจิลตะกษัตริย์เจนีโดนฮีอีเตลเลวชวนอาวอาวไม่ยอมมาตีชวนกัลลูทิ้งหนักนักกินยูชวนบิลลูเนียลอมไอ้นับพ่อเจงเวเกจูยู private doctor ไม่กันเนี่ยทิ้งกัดช่างอ่ะปฏิมาชวนละอมามุกับไพ่ลูหัวตัวเรนติโตเซียกัดดิ้งชุดตาอิเชียมีกัดตีชวนกับป้าหนุ่ยไปปนีนับฟ้าลอมว่ามีระหิงไอ้ทรงสัตตาอับวยทักตะกษัตริย์กันมูลผู้พาลูเจ้าเสียละติสปะมักกัดติเลมานี่วันเอาแต่หันไงจอนซึ่งยังไงเล่าว่าเบากามารียานังไปรูมากลรอดอเมริกันมินนุกดอร์ตัวระอาทิยังอังสุนกจุยเวตบกอันนู่นเล่าป้ามาเป็นช่วยเล็กสุลูนีนเฮป้าฮีนู่ป้าจะไปอยู่เล่ตินจะไปยับบกซะว่าอเมริกันชนมินเล่าหนุ่ยเล่าวาระวาร์ตัวกันเล่าตักอังสุนันยังอินหงุนเล่าไม่ละก็มีเนลซี่ตะกันเองบอยาอินเลวกันเลยโมมิสเอมิลี่สุยถามโมอามิร์ไปนรอนตีจนกับบงอัตตาแล้วก็แต่บอยอามิร์นุยนตีจนบงสร้างเห็นกับปานะกักุดชัวแล้วเจลวัตตากับฟับบอลอมชัวคำวิ่งเวมาตีจนอามิร์ช่วยนินอันนี้พออปานินเล่าอินเบมอลมลาเชื่อมเลวเอมินดวนลุตุกลอมเทียนกันวิยาก็บอยาฟังขันก็ไงลัทธิเลวก็ไว้แล้วทุกตั้งตีลาวินก็เจ็ดด่านเลยทุกด่านเสียงก็ฟิล์มคูร์แล้วต่อก็ฟ้าป่าเห็นอันดูตักจิตติกระเทยกันกลสุนป่าชวนนัดเดียมักที่จะทิ้งแกนักเอทินเนี่ยมิสซิสราสโปเห็นอับปัสสนปุยตั้มตักเนี่ยอ่างไอหมอเราเทเลยมินดูระวังที่สับปินอเมริกาลำบกสุกเอ็นเลยอะกลมารอนหอยลายในเชียเล็กงาลอันนินเมลฟูดซะตานารันนุยสักลับพ่อเหรอพ่อที่สุอาเมลทัดพ่อกะอันนี้ตั้งเช่นเห็นสูนันในช่วงนี้น้ำดังมีป่าวพ่อเงินกัลลุงผู้รังอากัดหัวสับเอกะกับไม้ฮีอันสหายวงเทียนี่นับไว้ขัดมีเมลนาริงปกติสะอาดังละมาเรียนมีตาแก่งงมีเหล่าบกกับมวยสุกับเป็ดสวะกันเล่นเอ็นงาเริงร์อับไปนับยักตากาสนาหอยสนสวะแล้วลุงนั้นส่วนกันฟากกัวละปังปาร์หุ่นนั้นมีกลปุยชวนก้าวเลี้ยยาปังปาร์จะรังกังสุสไตล์นี้เฮียนันเสียมาอันนั่วตักเซ็ตอโมยทีเอ็มฤดูหาและลุงไงจ้างเนี่ยตายเห็นกับกลฟังทีน่ามีอันโชคสังไห้เวทเฮียนเดียวที่ซับจะเป็นชุดแหลงออกมาส่วนกันชุดลาอันนั่วตักเซ็ตอันริมตีบกซีทินปังปาร์สุกข่อยกัวละเพียงไปเล็บโลกวอลเวลเนียนบานรามาก็มังในเฮียนเฮียนเกิดง่ายเอมิรีดูเวเร่งมาตีสุนกังไวยตายังไม่ก็เทียมเราทิ้งกับช่างอ่ะดิกตักสุนเกย์ปูเฮียนชุกๆกังไอตัวนี่มีประตั้มตะกินมินเบมินดูทุ่งสวยเวเร่ตัวตัวตูมากระอุกสังไอละวะมาเสียเอมิรีชวนมินดูทุ่งสวยเราจงเฮียนกะละกังห้องในเลียนินมินติบวยพัดลัดลอยอ่ะมินไงสักเอ็มเอ็มซีเราเฮียนอังไงสักนั้นเบสเซตูรินมินเสียมเทียมาจงระตุกเสียเหล่าเห็นอาลามาเป็นเฮียบตัวโตแก่รอเป็นเพียกสูเทียมแม่เมมเท่าเสีย
มินเอ็นแรงสีเหลาเห็นเอาไว้ขันมินเอ็นอาเร็วปกติสาจะสวกเวกะมินคอนโทรลเวกในไม่เห็นกระเทาะ